చిగురాకులు రేఖలు రాసి చిరుగాలి చేతికిచ్చి ఎప్పుడోనే పంపించాను నువ్వు చూడలేదా. నా మనసే పడవగా చేసి కలలన్నీ అలలుగా చేసి ఎప్పుడోనే పంపించాను నిన్ను చేరలేదా. చెప్పాలని అనిపిస్తున్నా నా ఎదుటే నువ్వు కూర్చున్నా, మనసులోనే మాట నీకు చెప్పలేకపోతున్నా. చెప్పకుండా ఓ క్షణమైనా ఉండలేకపోతున్నా. ఎలా చెప్పనమ్మా నాలోని ప్రేమని, ఎలా చూపనమ్మా నా ప్రేమను అని. అవునని అంటావో మరి కాదని అంటావో, ఏమంటావో ఏమోనన్న సందేహంతో. ఏమని చెప్పాలో నీకేమని చెప్పాలో తెలియక